އައިމިނަތު ސަމްރާ. ދެން ތާޖުއްދީނާ ޖޮއިން ކުރީ 2008ގަ ޖެނުއަރީގަ ހަމަ ސްޓާޓް ކުރީތަ. ދެން ސިންސް ދެން ހަމަ ތާޖުއްދީންގަ މިއުޅެނީ. ފުރަތަމަ ޖޮއިން ކުރީ ހަމަ ޑިޕްލޮމާއަކަށް ދޯ. މިހާރު I have done inclusive education masters. ޓީއެސްގެ ފަސްޓް ސްޓާޓް ކުރިއިރުގަ އަނެއް ނުހުރޭ ދޯ އިންކްލޫސިވް އެޑިއުކޭޝަން ސްޕެޝަލް ޓީޗަރެއް. ދެން ރައުނާ ސްޓާޓް ކުރީ ފަސްޓް. ބަޓް ހަމަ ކޮންމެ އިޔާއެއްގަ ވެސް ކްލާހަށް ލިބޭނެ ވަން އޯ ޓޫ ސްޓޫޑެންޓްސް. ދެން ހިތަށްއެރި އަސްލު ސްކޫލުން ކޮންމެސް ވަރަކަށް ޓްރަސްޓް ކުރާތީ އޭ ކޮންމެ އަހަރަކު ވެސް ހަމަ އެންމެ ސިވިއަ ކޭސްތައް އަޅުން ކްލާހަށް ލަމުން ދާނެ. ދެން އެހެންމަ އިތުރަށް އަދި މީތި ލާން ކޮށްގެން މި ކުދިންނަށް އަދި މާ ބޮޑަށް ހެލްޕް ކޮށްދެވޭނެ. އެހެންވެގެން ދެން ހަމަ މަޑުމަޑުން ޝިފްޓް ކޮށްލީ ސްޕެޝަލް އެޑިއުކޭޝަނަށް. ވަރަށް އިންޓްރެސްޓިން، ވަރަށް ޑިފަރެންޓް ކޭސަސްތަކާ ދޯ ދިމާވާނީ. ދެން އެހެންމަ ހަމަ ކޮންމެ ދުވަހެއް ވެސް ވޭ ވަރަށް ނިއު އެކްސްޕީރިއެންސެއް، ހަމަ ކޮންމެސް އާ އެއްޗެއް ދަސްވާ، ކޮންމެސް އާ އެއްޗެއް ދަސްކޮށްދޭން ޖެހޭ ކަހަލަ. ހަމަ ލައިކް ފުލީ މިއަށް އިންޓު ވެގެން މިހާރު މިއުޅެނީ ދޯ. ހަމަ ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ހުންނާތީވެ ހަމަ ކުދިންނާއެކީ. ވަރަށް އުޅޭނެ އެކަހަލަ ކްލާހުގަ ދިމާވެފަ ހުންނަ އިންސިޑެންޓްސްތައް ދޯ. ވަރަށް ސިވިއަ ކޭސްތައް ޕްރީވިއަސް 2 އިޔާސްގަ ގެންގުޅުނީ. އެހެންމަ ހަމަ ލައިކް ހެދުމާ އެއްޗެހި ވީދާލަން ގެއަށްދާ ހިސާބުގަ އެކަހަލަ އިންސިޑެންޓްސް އުޅޭނެ ވަރަށް. ދެން އެކަމް ހަމަ ވަރަށް ލޯބިން އައިސް ބައްދާ ރޮއެ ގެއަށް ނުދާން އުޅޭ އެކަހަލަ އިންސިޑެންޓްސް ވެސް ހުންނާނެ. ހީވަނީ އެމީހެއްގެ ކުއްޖެއްގެ ކަންތައްތައް ބޮޑަށް ލާން ކޮށްފަ، އެޔަށް ޑީލް ކުރާނެ ގޮތްތައް. ބައެއް މީހުން ތިބޭނެ ހަމަ އެއްކޮށް ދޫކޮށްލެވިފަ ދޯ. ހަމަ އަނެއް ސްޕެޝަލް ނީޑް ވީމަ އޯވަ ޕެމްޕަރ ވެފަ ނޫނީ ހަމަ އޭނަ އުޅެން ގޮތަކަށް އުޅެން. ބަޓް ދެޓް އިޒް އޯލްސޯ ހަމަ ސްޓޫޑެންޓެކޭ، އޭނަގެ އެހެން ދަރިން ކަހަލަ ދަރިއެކޭ. ސޯ އޭނަ ފޯމެޓަކަށް އަޅުވަން ހަމަ ޕޭރެންޓްސް ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅަން ހީވަނީ އެންމެ ބޮޑަށް ދަސްކުރަންވީ އެބައި ކަންނޭނގެ. އަނެއް ކުރިޔާ ކޮމްޕެއާ ކުރަންޏާމުން އަސްލު މިހާރު އެކްސެޕްޓް ކުރާލެއް ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު އަސްލު. ހަމަ ކުދިންނުން ވެސް ފެންނާނެ، ޕޭރެންޓްސުން ވެސް ފެންނާނެ ދޯ. ދެން ކުދިންގެ ވެއްޖާމު އަދި ބޮންޑް ހަމަ ވަރަށް ސްޓްރޮންގް ދޯ. ޑިފަރެންޓް ކުއްޖެއް އިނދެއްޖާމު ހަމަ ވަރަށް ހެލްޕްފުލް ވާނެ. ދެން ނޯޓިސް ކުރެވެނީ ހަމަ ވަންނުން ފެށިގެން މިހެން ކެރީ އައުޓް ތުރޫއައުޓް ސްކޫލްގަ ދާ ކުއްޖެއް ވެއްޖާމު ހަމަ އެ ބޮންޑް ވަރަށް ސްޓްރޮންގް ވޭ ދޯ. އެންޑަށް ދާއިރުގެ ހަމަ ފެންނާނެ އެކަލަ ކުޑަ ދަރިއެއް ގޮވައިގެން އުޅޭހެން ވެސް ބައެއް ކުދިން އުޅޭނެ ދޯ. އައިސްގެން އަދި އިށީނދެ ކާލާ އެހެން އަނގައިން ލަވާދޭ ތަން ވެސް ފެންނާނެ. އެ ވަރަށް އުފާވާ މަންޒަރެއް ދޯ ފެނުނީ. މި ކުދިން އަސްލު މިހާރު އޯކޭ އޭ ކިތަންމެ ޑިފަރެންޓް ކުއްޖެއް އިނަސް އެމީހުންނަށް އޯކޭ. ދޭ ހަމަ ދޭ ޓްރީޓް ލައިކް ދޯ. ވަރަށް ބޭބީ ވަރަށް ސިވިއަ ވެއްޖާމު ވަރަށް ބޭބީކޮށް ޓްރީޓް ކުރާނެ ނޫނީ ހަމަ ވަރަށް ފްރެންޑްލީކޮށް ގެންގުޅޭނެ ދޯ. ޕޭރެންޓްސްގެ ވެސް ހަމަ ފެންނާނެ ވަރަށް ހެލްޕްފުލްކޮށް ހަމަ އަނެއް މިހެން ދުވާތަން ފެނުނަސް އަތުގަ ހިފާލާ ހުއްޓުވާލާ ވާހަކަ ދައްކާލާ ދޯ. އަނެއް ކުދިން ގޮވައިގެން ދާއިރުގަވެސް އައިސް ވާހަކަ ދައްކާލާފަ ދާ. ދެން ހިތަށް އަރަނީ ހަމަ އަސްލު ވަރަށް ގުޑް ޕްރޮގްރެސްއެކޭ ކުރިން ސްޓާޓް ކުރިއިރާ ބަލަންޏާމު. ދާއިރާ މި ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހީވަނީ މިހާރު ހުރިހާ ޓީޗާސް ވެސް އަސްލު ހަދަންވީ އިންކްލޫސިވް އެޑިއުކޭޝަން ހޭ. ބިކޮޒް ހަމަ ހުރިހާ ކްލާހެއްގަ there's more than one student. ސޯ އެ ބެކްގްރައުންޑް އިނދެއްޖާމުން ކުއްޖާއަށް ވެސް ޓީޗަރަށް ވެސް ބަރޑަން އީޒީ ވާން ކަންނޭނގެ ކިހިނެއްކަން ޑީލް ކުރަން އިނގުނީ. އެހެންމަ އަސްލު ޕްރައިމަރީ ޓީޗިންއަށް ވުރެ I would recommend inclusive educationގެ އެއްޗެއް ހަދައިގެން ޓީޗަރެއްކަން. އެންމެ ކުރިއަށް ވިސްނަންޏާމުން އަޅުން ސްކޫލްގަ އުޅުނީ ހަމަ ތާޖުއްދީން ސްކޫލްގަ ދޯ. ފާތުން މެޑަމް ފެންނާނެ އޭރުގައި ޓީޗަރެއް. ސޯ ފާތުން މެޑަމްގެ ކްލާހަށް އައީ ޑްވޯފިޒަމްގެ ކުއްޖެއް. ދެން އޭރުގަ ކުޑަވީމަ ވަރަށް ކިއުރިއަސް ވާނެ ދޯ މިހެން ވަރަށް ޑިފަރެންޓް ކުއްޖެއް އައީމަ ހަމަ މިހެން ޕީކް ކޮށްލަން ވެސް ފޮތްތައް ހިފައިގެން ދާނީ ވެސް ހަމަ ކްލާސް ކައިރިން ލާ މިހެން ޕީކް ކޮށްލަން. ދެން މެޑަމް ފެންނާނެ ހަމަ އުރައިގެން އުޅޭ ތަނާ ޓޭބަލް މަތީ ބައިންދާފަ އިންނަ ތަނާ. ދެން ހިތަށް އެރި އަސްލު ވަރަށް ޑިފަރެންޓޭ ދޯ އެހެންޏާ ނުފެންނަ މަންޒަރެކޭ މީ. ސޯ އެ ހިސާބުން ކަންނޭނގެ އަސްލު މައިންޑަށް ވަދެފަ އިނީ. އެހެން މެޑަމް ވާން އަސްލު އެކަކަށް ވަރަށް ލޯބިން ވަރަށް ހަމަ އުރާލައިގެން އުޅޭތަން ފެންނާނެ ދޯ. ދެން ފަހުން އެކަމު ސްޓަޑީސް ތެރެއިން ދިމާވި ޒައީ މިސްއާ ވެސް، ފާތުމަ ޖަމީލް މިސްއާ ވެސް، އާތިފް ސަރއާ ވެސް ވަރަށް ޕޮޒިޓިވްކޮށް ހުރިހާ އެއްޗެސް. މިހެން އަޅުންމެން ސްކޫލް ތެރޭގަ ވާ ނެގެޓިވް ވާހަކައެއް ދެއްކިޔަސް އޭތި ހަމަ ބަދަލުކޮށްލާ ބުނާނެ ކޮންމެސް ޕޮޒިޓިވް ކޮޅަކަށް އަނބުރާލާ. ދެން ހިތަށް އެރި އަސްލު އެހެން އަޅުން މައިންޑް ތަންކޮޅެއް ޕޮޒިޓިވް ކޮށްލައިފިޔާމުން އީޒީ ވާނެޔޭ ދޯ. އެހެންމަ އަޅުގަނޑުގެ ލެކްޗަރސް ހަމަ ވަރަށް އިންސްޕިރޭޝަނަލް. އަޅުން މިވަގުތު ނެތިން އެހާ ބޮޑަށް ކުރިއަށް ދާކަށެއް. ހަމަ އޭޒް އަ ޓީޗަރ އެހެން ހަމަ ފިއު އިޔާސް ސްޕެންޑް ކޮށްލަން ބޭނުންވަނީ. ވަރަށް އައި އޯޕަނިން އެކްސްޕީރިއެންސް. އަސްލު ހިތަށް އެރި އަނެއް ވަރަށް ބޮޑަށް މި ޕޭޝަންސް ދޯ. ކިތަންމެ މި ރުޅިއައިސް ވެފަ ހުއްޓަސް ވަރަށް ޕޭޝަންސް މި ހިފަހައްޓާލާ، އޯކޭ، އަދި އިރުކޮޅަކުން މީތި ޕާސް ވާނެ، ކޮންޓްރޯލް ކޮށްލަން، އަމިއްލަ ސެލްފް ކޮންޓްރޯލާ ހުރިހާ އެއްޗެއް ވަރަށް ބޮޑަށް ވި ދޯ. ދެން ގޭގަ ވެސް ހަމަ އެކަލަ ކަމެއް ދިމާވިޔަސް އިނގޭ ދޯ ހަމަ ޖަސްޓް ޓޭކް އަ ބްރީތް ދޯ، އިރުކޮޅަކުން މީތި ޕާސް ވާނެކަން. އެއީ އެންމެ ބޮޑަށް އަސްލު ދަސްވި ކަމަކީ މި ކުދިންނާއެކީ އުޅޭއިރު. ބައެއް ފަހަރަށް މިހެން އެކަލަ އިޔާއެއް ނިމިގެން ދާއިރު ހިތަށް އަރާނެ ދޯ އެއްވެސް ކަމެއް ނުކުރެވޭ. ބަޓް 2-3 އިޔާސް ވާއިރުގަ މިހެން ބެކްއަށް ވިސްނާލީމަ އެނގޭނެ ވަންގަ އައިއިރުގަ މީނަ އުޅުނީ ކިހިނެއްހޭ. I have been with him މިހާރު 2-3 އިޔާސް ދޯ. ބަޓް މިހާރު ބަލާބަލަ ހަމަ ނޯމަލް ކްލާހެއްގަ ދޯ މީހުންނަށް ނޯޓިސް ވެސް ނުވާވަރަށް. ސޯ ދެޓް ފީލިން އިނދޭ ދޯ ކޮންމެސް ކަމެއް ކުރެވުނީމަ އޭނަ އެހެން ކްލާހުގަ ހަމަ އެއްކޮށް ދޫކޮށްލެވޭނީ. އެކަހަލަ ކުދިން ފެނުނީމަ ހިތަށް އަރާ އޯކޭ، I have done something. ވަރަށް އުފާވޭ އަސްލު. ހަމަ ލައިކް އަމިއްލަ ދަރިއެއްގެ މި ކްލާހުގަ އެކަނި މީ ހަމަ ސެންގެ ކުއްޖެއް ހެއްޔޭ ބައެއް ޓީޗާސް އަހާލާނެ ދޯ. ކޮންމެ އަހަރަކުވެސް ފެށޭއިރުގަ މެއިންސްޓްރީމް ޓީޗާސް މިހެން އިންފޮމޭޝަން ނުވެސް އެނގޭ ގައިމު ހަފްތާއެއް ވީއޭ މި ދޯ ބުނީމަ ދެން ވަރަށް އުފާވޭ. އަޅުގަނޑަށް އެނގޭ ގްރޭޑް 1ގަ އައިއިރުގަ ކިހާ ސިވިއަކޮށްކަން އުޅުނީ ދޯ. އެކަހަލަ ވާހަކަ އަޑުއިވުނު ހަމަ ވަރަށް އުފާވޭ. އިރާދަކުރެއްވިއްޔާ މިހާރު ވަރަށް ރަނގަޅު ހަމަ. އަޅުމެން އެއްޗަކަށް ބޭނުންވެގެން ބުނެފިޔާމުން އަޅުމެންގެ އެޑްމިނިސްޓްރޭޓަރ ހަމަ ވަރަށް ރަނގަޅުވާނެ. ކޮންމެސް ގޮތަކުން ބަލާނެ އެއްޗެއް ހޯދާދެވޭތޯ. ހަމަ އަބަދުވެސް ބުނާނެ މިހެން ދިމާވާ ފަހަރަކު ވެއްޖާމު އެއްޗެއް ބޭނުންވެއްޖެޔާމު ބުނައްޗޭ ސަރ ކައިރީގަ އޭރުން ސަރ ބަލާނެ މޭތި ލިބޭތޯ. މާލެ ނުލިބެންޏާމު ބޭރުން ގެންނަން ޖެހެންޏާމު ވެސް ކޮންމެސް ގޮތަކުން ހަމަ ވަރަށް މަސައްކަތް ކުރާނެ އެއްޗެއް ހޯދާދެވޭތޯ. އަޅުމެންނަށް ވަރަށް ރަނގަޅު. ޓީޗާސް ޑޭ ނޫނަސް ހަމަ ވަރަށް ބޮޑަށް އެޓްލީސްޓް ތާޖުއްދީން ސްކޫލްގަ އަޅުމެން ހަމަ ވަރަށް ރަނގަޅަށް އެޕްރިޝިއޭޓް ވަރަށް. މެޑަމް ވެސް ހަމަ މިހެން ރެގިއުލަރލީ މީޓް ކުރާނެ އަޅުމެން ވާހަކަ އަހާނެ ކަމެއް ބޭނުންތޯ ކޮންކަމެއްތޯ ނުވެ އޮތީ. އެހެންމަ އިނގޭ އެބަ އުޅޭކަން ވަރަށް ބޮޑަށް އަޅުމެންގެ ކަންތަކާ ވެސް. ފައިނަލީ އަޅުން ހަމަ ހުރިހާ މެންނަސް ބުނެލަން ބޭނުންވަނީ އަސްލު އިންކްލޫސިވް އަޅުމެން މި ސްކޫލް ތެރެއިން ބޭރު އަޅުމެން ކޮމިއުނިޓީއަށް ވެސް އިންކްލޫސިވިޓީ ސްޕްރެޑް ވެއްޖާމުން އެއީ ހަމަ ކޮމިއުނިޓީއަށް ލިބޭ ހަމަ ވަރަށް ބޮޑު ފައިދާއެކޭ. އަޅުމެން ސްކޫލްގެ އެކަންޏެއް ނޫން ކުދިން ހަމަ ބޮޑުވެގެން މުޖްތަމަޢަށް ނުކުންނާނެ. އެހެންމަ ހުރިހާ އެންމެނާ ވެސް ޑީލް ކުރަން ދަސްކުރުމާ ހުރިހާ އެންމެންނަކީ އުޅެން ދަސްކުރުން އެއީ ހަމަ ހުރިހާ އެންމެންވެސް ދަސްކުރަން ޖެހޭ ކަމެއް ދޯ. އެހެންމަ ސްކޫލަށް އެކަނި ލިމިޓް ނުކޮށް ހަމަ މުޅި ކޮމިއުނިޓީއަށް އެއްކޮށް އޭތި ސްޕްރެޑް ކުރަން އެންމެން ވެގެން ހިނގާށޭ މަސައްކަތް ކުރަން. އަޅުގަނޑު ނަމަކީ ރައުނާ ރަމީޒް. މަސައްކަތް ކުރަނީ ސްކޫލްގެ އިންކްލޫސިވް ސަޕޯޓް ޔުނިޓްގެ ލީޑިން ޓީޗަރެއް ގޮތަށް. ބޮޑަށް ޝައުގުވެރިކަން އުފެދުނީ ކޮންމެ އަހަރަކުވެސް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނާއެކު މަސައްކަތް ކުރަން ލިބޭތީވެގެން. ދެން ހިތަށް އެރީ މީގެން އެއްޗެއް ކިޔަވައިގެން ނޫނީ މީގެން ކުދިންނަށް ކޭޓަ ކުރެވޭކަށެއް ނެތޭ. ވަރަށް މަދު ކަންނޭނގެ ޓްރެއިން ޓީޗާސުން. ދެން އެހެންވެގެން އިންޓްރެސްޓް އުފެދުނީ ބޮޑަށް. ދެން އަބަދުވެސް އެކަލަ ތަފާތު ކަމެއް ކޮށްލަން ބޭނުންވާތީވެގެން އެކަމަށް. ވަރަށް ހިތްހަމަޖެހޭ. ތަންކޮޅެއް ރިސްކީ ކަމެއް އެކަމަކުވެސް ވަރަށް ހިތްހަމަޖެހޭ. At the end of the day އެކަލަ ކުދިންގެ ޕްރޮގްރެސް ފެނުނީމަ ނޫނިޔާމު ބެލެނިވެރިންގެ ފަރާތުން މީނަ މިހާރު މި ކަންތައްތައް އެބަ ކުރެޔޭ، މިކަހަލަ ކަންތައްތައް އެބަ ދަސްކޮށްފިޔޭ. ސޯ އެކަހަލަ ކަންތައްތައް އައިމަ ވަރަށް ހިތްހަމަޖެހޭ. ބޮޑަށް އަނެއް، ބޮޑަށް ހަމަ އެންމެ ކުއްޖާއަށް އެންމެ ފައިދާ ބޮޑު ގޮތަކަށް ވާނީ ސްކޫލާ ނޫނިޔާމުން އެ ތެރަޕީއަކަށް ދާ ތަނަކަށް ވެއްޖިޔާމުން އެ ތެރަޕީއަކަށް ދާ ތަނެއްގަޔާ އެއްގޮތަކަށް އެކަލަ ކަންތައްތައް ކުރުން އަސްލު. އެހެންމަ ވަރަށް ބޮޑަށް ހަމަ މި މުއާމަލާތް ކުރެވިގެން ކުރިއަށް ގެންދެވިއްޖިޔާމު ކުއްޖާއަށް އޭގެ ފައިދާ ބޮޑުވާނެ. މިސާލަކަށް އެއްތަނެއްގަ އެއްގޮތަކަށް ކަންތައް ކޮށްފަ ގޭގަ އެހެން ގޮތަކަށް ކަންތައް ކުރީމަކާ އެ ކުއްޖާއަށް ތަންކޮޅެއް އުނދަގޫވޭ އެ އެއްޗިހިތަކެއް ފޮލޯ ކުރަން. އެހެންމަ ސްކޫލްގަ ނޫނިޔާމުން ތެރަޕީގަ ނޫނިޔާމުން އެ ދާވެސް އިތުރު ތަންތަނެއްގަ ވެސް އެއްގޮތަކަށް ކަންތައްތައް ކޮށްފިޔާމު ކުއްޖާއަށް ފަސޭހަވޭ އެއްޗިހި ނަގައިގަންނަން. މީގެ ހުރިހާ ކުދިން ވެސް ތިބޭނީ ހަމަ މެއިންސްޓްރީމް ކްލާސްތަކުގަ ހުރިހާ ކުދިން ވެސް ކިޔަވަމުން ދާނީ. ދެން އޭގެ އެ ކުއްޖެއްގެ ސިވިއަރިޓީއަށް ބަލާފަ މިސާލަކަށް ވަރަށް ވަރަށް ބޮޑަށް ސިވިއަ ކުއްޖެއް ބިހޭވިއަރއެއް ހުންނާތީ އެ ކުއްޖާގެ ބިހޭވިއަރގެ ސަބަބުން އެހެން ކުއްޖަކަށް ގެއްލުމެއް ވާފަދަ ކުއްޖެއް، ގެއްލުމެއް ނޫނިޔާމުން އެ ކުއްޖާއަށް އެކަހަލަ ކަމެއް ވާފަދަ ކުއްޖެއް ވެއްޖިޔާމުން އަޅުގަނޑުމެން އަނެއް މަދު ވަގުތުކޮޅަކަށް ވަކިން ގެންނަނީ. އެ ކުއްޖެއް ގެނެސްގެން ވަކިން އެ ކުއްޖަކަށް ކިޔަވައިދެނީ. އެކަމަށް އެ ކުދިން ވެސް ބައިވެރިވާނެ މެއިންސްޓްރީމް ކްލާހުގަ ކުރިއަށް ގެންދާ އިތުރު ހަރަކާތްތަކުގަ ވެސް ބައިވެރިވާނެ. އޭގެ އިތުރުން ހެލްތް އެންޑް ފިޒިކަލް އެޑިއުކޭޝަން ގަޑި ނޫނިޔާމު ކްރިއޭޓިވް އާޓްސް ގަޑި މިކަހަލަ ގަޑިތަކުގަ ވެސް ބައިވެރިވާނެ. ބާކީ ހުރިހާ ކުދިން ހަމަ މެއިންސްޓްރީމް ކްލާސްތަކުގަ ތިބޭނީ. ތިބެފަ ވަކި ގަޑިތަކަކަށް ހަމަ ޓައިމް ޓޭބަލް ކުރެވިގެން އެ ކުދިން އަންނާނެ އެ ކުއްޖެއްގެ އެ އެބިލިޓީ ލެވެލްއަކަށް އެންމެ އެކަލަ ނީޑް އޮތް ދިމާލަކުން މަސައްކަތް ކޮށްލަން އަޅުގަނޑުމެންނާއެކު ހަމަ ވަން ޕީރިއަޑް ނޫނީ ޓޫ ޕީރިއަޑްސް އެގޮތަށް މަސައްކަތް ކޮށްލާފަ އެ ކުއްޖާ އަލުން ދާނީ ބެކް ޓު ހަމަ ކްލާހަށް. ސެޝަންއެއްގަ ތިބޭނެ ހަމަ ގާތްގަނޑަކަށް 50 ޕްލަސް ވަރު އުޅޭނެ ހަމަ ޕުލް އައުޓް ސެޝަންސް ހަދާވެސް. ދެން އަޅުގަނޑުމެންގެ ހަމަ ހާއްސަ އެހީއަށް ބޭނުންވާ ހުރިހާ ކުދިންނަކީ ޕުލް އައުޓްސް ހަދަން ޖެހޭ ކުދިންނެއް ނޫން. ހަމަ މެއިން ކްލާހުގަ ފުލްކޮށް ތިބޭ ކުދިން ވެސް ތިބޭނެ. ކޮވިޑް ތެރޭގަ ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކާ ކުރިމަތިލާން ޖެހުނު މި ކުދިންގެ ކިޔަވައިދިނުމުގަ. މި ކުދިންނަކަށް އެހާ އެފެކްޓިވްއެއް ނޫން އޮންލައިން މެތަޑެއް. ސޯ އަޅުގަނޑުމެން ޓީމު މި ކުރި ކަމަކީ ކޮންމެ ކުއްޖެއްގެ އެބިލިޓީ ލެވަލްއަށް ޕެކެއް ތައްޔާރު ކުރީ. އެ ކުއްޖަކަށް ބޭނުންވާ ހުރިހާ ހޭންޑްސް އޮން މެޓީރިއަލްސްއާ މި ހުރިހާ އެއްޗިއްސެއް އަޅާފަ ޕެކް ތައްޔާރުކޮށްފަ އަޅުގަނޑުމެންގެ ޓީމުން ކޮންމެ ކުއްޖެއްގެ ގެޔަށް އެ ޕެކް ފޯރުކޮށްދިނީ. އެ ކުދިންނަށް ގޭގަ ވެސް މަސައްކަތް ކޮށްލެވޭ ގޮތަށް. ގިނަ ކުދިންގެ އަސްލު އަނެއް ވަރަށް ބޮޑަށް ދަށަށް ގޮސް ހުރިކަން ފާހަގަ ކުރެވޭ. ކޮވިޑް ތެރޭގަ އެކަލަ ގެއިން ނުނުކުމެ ނޫނިޔާމު އެއްތަނެއްގެ ތެރޭގަ ބަންދުވެފަ ތިބުމުގެ ސަބަބުން. ދެން އަނެއް މަޑުމަޑުން މިހާރު އަދި ކިރިޔާ ރިކަވަރ ވަމުން މި އަންނަނީ. ވަރަށް ބޮޑެތި ޗޭންޖެސްތަކެއް ބައެއް ކުދިންގެ ހަމަ އަނެއް 2-3 އިޔާސް ދަށަށް ގޮއްސަ ވެސް އެބަ ހުރި އެކުދިންގެ ޕްރޮގްރެސް އޭރު ޕްރޮގްރެސް ވަމުން އައި ކުދިން ހަމަ އަނެއް އެކްސެސިވް ޓޯކް ނޫނިޔާމުން ވަރަށް ގިނައިން މިހެން ވާހަކަ ދައްކާ ކަންތައްތައް ޝެއާ ކުރި ކުދިން އެއްގޮތަކަށްވެސް ވާހަކަ ނުދައްކާ ވާހަކަ ދެއްކުން ހުއްޓާލާ. ސޯ އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރިމަތިވެފަ ހުރި ހަމަ. ގުޑް އިމްޕެކްޓެއް ކުރަނީ ބިކޮޒް އަނެއް ވަރަށް ސަޕޯޓިވް ހަމަ ގޭގެ ހުރިހާ އެންމެންގެ ވެސް ވަރަށް ސަޕޯޓް ލިބޭ މި ކަންތަކަށް. އަނެއްހެން ބުރޫއަރާ އެކަހަލަ ކަންތައްތަކެއް ދިމަލެއް ނުވޭ. ހަމަ މިސާލަކަށް ކިތަންމެ ގިނަ ވަގުތެއް ހޭދަކުރަން ޖެހުނަސް ނޫނިޔާމު މި ބައެއް ފަހަރަށް އެކަލަ މީގެން ކުދިންގެ ފަރާތުން އެބަ އަނިޔާ ވެސް ލިބޭ. އެކަމަކު އެކަހަލަ ކަންތައްތަކެއް ވެސް ހަމަ ފެމިލީއަށް ވެސް ހަމަ ވަރަށް އަންޑަސްޓޭންޑް ވޭ. މިކަހަލަ މި ދާއިރާގަ ނޫނިޔާމު މި ކުދިންނާއެކު އުޅޭ އިރުގަ އެކަހަލަ ކަންތައްތައް ވެސް ވާނެކަން. އެހެންމަ އެހާ ބޮޑަކަށެއް އެކަހަލަ ކަންތައްތަކުން ވަރަށް ސަޕޯޓިވް ހަމަ އިރާދަކުރެއްވިޔާ.